টিভি থেকে আমাদের এখনকার ভিডিও দেখার জন্য। আমরা আজকে এসেছি টুকের বাজার কাঁচা সবজির বাজার দেখানোর জন্য। আপনারা দেখছেন যে কাঁচা সবজির বিশাল সমাহার, কাঁচা সবজি একদম খসখসা সবজি, যে সবজিগুলো আসলে কিছুক্ষণ আগে মাঠ থেকে, মানে ক্ষেত থেকে নিয়ে এসেছেন যারা ফলন ফলিয়েছেন কৃষকরা, তারা একদম খসখসা সবজি। দেখে মনে হচ্ছে এটা খসখসা বা কাঁচা সবজির একটি বাগানে আমরা এই মুহূর্তে আছি। আসলে সবজির দিকে তাকালে পরানটা জুড়াই যায়, কারণ ইচ্ছে করে সকল সবজি খেয়ে ফেলি, এত ভালো লাগে, এত সুন্দর লাগে। আপনারা যারা ভিডিওতে দেখছেন, তারা দেখে হয়তো বুঝতে পারছেন যে আমার যে কথাগুলো আসলে কী পরিমাণ আপনাদের আগ্রহ বাড়ছে। কারণ এই যে প্রথমত ধনিয়া পাতা, আপনারা দেখেন, ধনিয়া পাতার বিষয়ে আমরা দেখাচ্ছি আপনাদেরকে। ধনিয়া পাতা, এটা লোকাল নি? লোকাল পাতা নি? হ্যাঁ। আর নাগামরিচ? কত করি নাগামরিচ? খালি 30 টাকা নি? এটা গাছর নি নাকি? গাছর নায় নি? মানে গাছর? লোয়া। আচ্ছা, কইলা নি কইলা গাছর নায়? গাছর? আচ্ছা, অবশ্য না। গাছর কইলে ঠিক আছে। 30 টাকা আলি বলে নাগা, আর ওদের এটা খসখসা নাগা একবারে। জানা নি? খাইলেও পেটো বেদনা ধরিল তো। না কিতাবে? খাইলেও পেটো বেদনা ধরিল তো। কিতাবে চলের নি? নাগা খাইলেও পেটো বেদনা ধরবো, এটা কত করি বেচরে? 30 টাকা, 40 টাকা আছে। আলি নি? এটা গাছর নি না কিতা? কোন গাছর? লোকাল নাগা নি? আচ্ছা, আচ্ছা। শাক কত করি বিকের? ধনিয়ার দাম বাড়ি যায়, একদিন 60 টাকা, একদিন 120 টাকা, আজকে 120 টাকা। ইয়া, মানে, ভালা অবস্থা নিবে। আর এটা কত? এটা ডুঙ্গি আছে 30 টাকা। পেঁয়াজের ডুঙ্গি। যাই হোক, আসলে একদম খসখসা সবজি বাজার, কারণ এখানে সব সবজিগুলো কিন্তু একদম কাছের সবজি, একদম কাছ থেকে নিয়ে আসা হয়েছে, কাছের আশপাশ গ্রাম থেকে। আপনারা দেখেন যে এই সবজিগুলো। ও ভাই, এটা গাছর নি? কার গাছর? গাছর নি? গাছো ধরছে নি? কত করি ইটা আটি? কুনানো ইটা বাড়ি? ফুলকুচিত নি বাড়ি? আর টমেটো কত করি? কত বারিক বারিক 60 টাকা কেনে? কমাইয়া বেচো। নিজর খেতর নি? খেতর। তো মোটামুটি ওটা আশপাশ, বাজারের আশপাশ গ্রামগঞ্জ থেকে কিন্তু এই টমেটোগুলো আসছে বা এই সবজিগুলো আসছে। বা টমেটো কত করি বিকের? 60 টাকা অরিজিনালটা, না নি? কত অইল অইছে? বারিক বারিক নইতা? লতা নি? ও, লবি নি, লবি নি। লতা লাগানো লাগে দেখি। আটি, আটি। কত করি কেজি? 40 বেচরায় নি? তে এক আটিত 1 কেজি নি? গাছর নি না কিতা? না, না, নিজর গাছর নি? আচ্ছা, নিজর গাছ। 23 টাকা পাইকারি লইতাছে, পাইকারি নি? বেচবার লাগি নি? তে 23 টাকা কোন বাটে কও তুমি? 30 টাকা কই আর কি। ও, 30 টাকা কই, আচ্ছা। তে বুঝা যার মানষর মুখো জিভরাত মজা আইছে অইয়া যায়। হ্যাঁ? জিভরাত মজা আইছে বুঝা যায় না? আচ্ছা, আচ্ছা। কত করি কেজি? হ্যাঁ? 100 টাকা নি মাত্র? হ্যাঁ। মাজন ভালা আছো? হ্যাঁ, বড় বড় মাজন হয়। ডেঙ্গা কত করিবে? ইটা গাছর নি, গাছর? কোন গাছো ধরছে ইটা? ডেঙ্গার গাছর বুলে বা। বা, ওটা নি ডেঙ্গা বুলে গাছর। ডেঙ্গা বুলে গাছর, বুঝরা নি ঘটনা? হ্যাঁ? 10 টাকা? আর লাল শাক কিতা নিজর গাছর নি? লওয়া নি? গাছো ধরছে না নি? কত করি ইটা? 60 টাকা করি আটা। তো যাই হোক, ইটা কোন জাগার ইটা? কোন জাগার রে মাজন? মাজনে বড় লজ্জা পাইরা। ও, খান্দার ইটা সবজি তো বেশি আশপাশের, না নি? হয়। আশপাশের সবজি, আসলে অনেক সবজি পাওয়া যায় এই টুকের বাজারে, খসখসা সবজি। মুলা কার রবু? ইতা সার উর দিছলা না মনে হয়। সার না দেওয়া নি, এগুন হুকাই গেছে গিয়া একবারে। তা নিজর গাছো ধরছে নি না কিতা? নিজর গাছর মূলা কত করি বেচরায়? ও 10 টেকা বেশি আটি, 15 টেকা আটি, ওলা বেশি। আস্তা আটি নি? ওই আস্তা আটি। ঠিক আছে বাবা, 10 টেকা আটি অইলে তো কম অই যায়। কম অই যায়, দেখো। 2.5 টেকা নু পিস পড়ি যায়। টমেটো কত করি বেচরায়? কম আছে নি? কও রে বা, কম অইলে। কুন জাগার ইতা? বাড়ি গালামশাহ, 7 নম্বর ইউনিয়ন। 7 নম্বর ইউনিয়ন মোগলগাঁও, গালামশাহর নি? কতখান খেত করছো ইবার? খেত অইছে নি? অইছে, এক কিয়ার আর এক কিয়ার গেছে গি। খাইয়া গেছে নি? আর অউ যে মেঘ দিল, মেঘে ক্ষতি করছে নি? এই মেঘে কিছু যেটা মাটিত খেত, এটা কিছু দুষ করছে। দুষ ধরিলিছে না নি? যাই হোক, টমেটো সস্তা অইছে, লোকাল টমেটো 60 টেকা করি অখন কেজি, মাত্র 60 টেকা। যার যা লাগে লইলতায়। আর কিরার তো বুঝা যায়, ইখান আস্তা অই গেছে কিরার, দেখরা নি অবস্থা কিরার। ও আচ্ছা, কত কিরা, হ্যাঁ। ও, আমি আইমু রে ভাই, আজকে আইমু, কালকে আমি আইতাম পারছি না, লেট অইছে। তুমারে কইলাম তুমি আহমদ ভাইর লগে যোগাযোগ করলে পাইবায় আমারে, তুমি তো আমারে যে পাইবায়। হ্যাঁ। আমি আইরাম আজকে সন্ধ্যার লগে লগে। সিলেটের ম্যাগাজিন, সেও লেখা আছে, সিলেটের ম্যাগাজিন। সিলেটের ম্যাগাজিন। অগুত গেলে লেখা সার্চ মারবায়, পাইলিবায়। খুব সুন্দর বাজার, আপা দেখরা নি, খোলামেলা বাজার, খুব সুন্দর বাজার। আর সবজি আর সবজি, খালি সবজি খাইতায়, খালি সবজি খাইতায়, রক্ত। ইয়া মালিক। ইগু তো হরিণর কলিজার লাখান লাগে বেটা। কিতা রো, ভালা আছো নি? তুমি ইতা আনকমন ইতা খাও কই বুঝি না, ইতা মুখি পাইলা কই? মুখি না কিতা কয় ইতারে? আন্নার মুখি। আন্নার মুখি। লোকাল বাবর। লোকাল নি ইতা? কত করি ইতা? 10 টেকা। কত করি? ইটা 10 টেকা, ইটা 40 টেকা। 10 টেকা, 40 টেকা। 25 কেজি আছে। ইটা কত বেচতায়? 50 অইবা। কইফল নি? জি না। তে? ও শালগমর চারা। ও, ওটা 50 টেকা নি? 25 কেজি। 25 কেজি 50 টেকা নি? তো চেরার দাম যদি অত দেওয়া হয়, তো মানুষ বাঁচবো কিলা? ঠিক আছে তো। 25 কেজি 50 টেকা অইলে ইটা কিতার? শালগম, শালগম। শালগম অয় নি তে, ইটা অয় নি? অয়, অয়। হ্যাঁ। যাই হোক, সপ্তাহের সেরা। কার্ড আছে নি, কার্ড? এখান থেকে কার্ড। দিলাম বাবা। কেনে বেটা বিকতো না, ইটা তো বিকার সময় অখন তো। ইটা বাইঙ্গনর আটি কত করি বেচরায়? মাত্র 10 টেকায় নি? 10 টেকা আটি বাইঙ্গন, মরিচ, কালা বাইঙ্গন অকলতা। সবতার সেরা উরা পাওয়া যায় রে বাবা অকল, আইও মনো, অন থাকি নিয়া খেত করি দেয় আসু। হ্যাঁ? সকাল আইয়া আইয়া নগি কিতা রে বউ? তুমার ইবার কিতা অবস্থা? বাজার মারা বালা নায় না কিতা? মান্দা নি? হয়। কেনে ব্যবসা নাই নি? কিতা রে পার্টনার? তুমার খবর উবর কিতা? তুমার সেরা উরা চলের নি আজরা? হ্যাঁ? কত করি আটা বেচরায় মরিচ? কাঁচা মরিচ নি ইতা? আর হুকনা মরিচর গাছ কুনটা? ওটা হুকনা মরিচর নি? ই কিতা কও ওটা? সারা একবারে ডাইরেক্ট হুকনা মরিচর গাছ পাওয়া যায় না নি বা? হ্যাঁ, তে বেটায় নকল ওটা অইলো হুকনা মরিচ, কিতা বুঝাইতা চাইরায় আমারে তুমি? সিধা পাইছো নি আমারে মিয়া? ধুর মিয়া। তুমিও দেখি ঢং লাগাইছো আমারে লইয়া। ও বা চাচা, ওটা বুলে হুকনা মরিচর গাছ। ওটা দেখিয়া কওছে, এটা তো বুঝাইয়া। এটা হুকনা মরিচ না, এটা কাঁচা মরিচ। তে বেটা কিতা কয়, ইটা মাইর লাগাইতো নি বেটা, এটা? না, এটা কাঁচা মরিচ, কাঁচা মরিচ। সুন্দর করি মাতো মিয়া। এটা কাঁচা মরিচ, কাঁচা মরিচ। না, না। কাঁচা মরিচ। ও বা চাচা, এটা কাঁচা মরিচ না হুকনা মরিচর গাছ? হ্যাঁ? কাঁচা মরিচর গাছ। ইগু কাঁচা মরিচর হকলে কইরা তুমি কও। ইগু ঠিক আছে, পয়লা তো কাঁচা ধরবো, বাদে তো হুকাইবায় বাদে। তুমি বাদে তুমি মাত মাতো। তোমার চ্যানেলে দি মাতো, আমরার মাত মাতো। বুঝাইয়া কও, আমরা কিবা বুঝরাম কম, সুন্দর করি কও তো বুঝমু। মানে পয়লা কাঁচা মরিচর গাছ অইলে কাঁচা অয়। বাদে ভাঙবো, বাদে হুকাইবায়। রইদে কিলা গাছও হুকাইবো নি? না, পারিয়া নি, হ্যাঁ। তেরফালও হুকাই লাগে। উবাও রে, উবাও। তে তো সুজা কইতা হুকনা মরিচর গাছ অয় না মিয়া, ইতা বুকুরে মাতো কেনে মিয়া। ও বা, অখন তে তো সুজা কইতা হুকনা মরিচর গাছ নাই। চাচা, মারিও না, মারিও না, মারিও না, মারিও না। ওই। তো যাই হোক, আমরা একটা বেজাল লাগি গেছিল, আমরা বুঝতে কম বুঝছি, কিতা বাবা? অখন বেজালটা মানে, বুঝা ক্লিয়ার অই গেছে। ক্লিয়ার অইছে। আমার পার্টনারে বুঝাইয়া কইতা পাররা না। কইতা আছলা বুলে হুকনা মরিচর গাছ অয় না। কাঁচা মরিচ দরিয়া বাদে অগু ফাড়িয়া হুকনা মরিচ বানানি লাগে। তে বেটায় খালি কইরা ওটা হুকনা মরিচর গাছ। ওই, ওই, তেরফালো বিছাইয়া। তুমি খালি কইরা ওটা হুকনা মরিচর গাছ। তুমিও আমার লাখান একেবারে বেবুতা। ভিজাইয়া, ও না, আর মাত ভিজাইয়া। তো যাই হোক, ওটা অইলো কি কাঁচা মরিচ, ওটা অইলো হুকনা মরিচর গাছ। কাঁচা হুকনা হকলতা বনো মাঝে। এক গাছর মাঝে দুই জাত মরিচ ধরে না কিতা রো? হ্যাঁ? ওটা বুলে হুকনা মরিচর গাছ আছে নি? না কিতা? হুকনা মরিচ যেটা, কাঁচা মরিচ ওটা সমান। কিলা অইবো কাঁচা মরিচ? হুকনা মরিচ আর কাঁচা মরিচ, ও আরেক বেড়া লাগছে অখন, অখন, অখন। ওরে ও, অখন আরেক বেড়া লাগছে। অখন বেড়া কইরা হুকনা মরিচ যেটা কাঁচা মরিচ বুলে ওটা, ওটা আছে নি বা? হ্যাঁ, কিলা কও বা, কও। অইবো কিলাতে? হুকনা মরিচ আর কাঁচা মরিচ সমান নি? দুইটারে ফাকাইবা, ফুকাইবো। সবটা দিলাম, মানুষ বুড়ো, আউটা বুড়ো অইয়া বাঁচবো। তে তো হউ সিস্টেমে লাইনে যাইতে অইবো। লাইনে যাইতে অইবো। তে হুকনার কাঁচা মরিচ সমান নায়, হুকনা হুকনা, হুকনার গেরান আলাদা, কাঁচার গেরান আলাদা। ভাগ করে তুলিয়া নেন, এটা ছাড়ি। হুকনাটা খাইলে পুষ্টি বাড়ে না, কাঁচাটা খাইলে পুষ্টি বাড়ে, তে সমান অইলো কিলা? বেশ কম আছে না নি? খালি বেড়া লাগে, খালি বেড়া লাগে। তো যাই হোক, প্রিয় দর্শক, আসলে সবজির বাজার আমরা দেখানোর জন্য চেষ্টা করছি আপনাদেরকে। চমৎকার একটি সবজির বাজার, টুকের বাজার। খসখসে সবজি পাওয়া যায় এখানে, লাল শাক, এরপরে লাই পাতা, আরো কিতা আরো হইরো পাতা, মানে সবতাউ পাওয়া যায় মোটামুটি। আমরা আপনারারে বাজার দেখানির কারণে লগে আশপাশে যারা আছইন, আইতা, লইলিতা, নিতাগি, সবজি সব খাইলতা। খসখসা সবজি, বাজার ভর্তি সবজির বাজার আপনারা দেখেন। কত করি লাগছে রো? হ্যাঁ? আরে। লতাও আছে নি বা, মামা? ইতা কই থাকি আনলায় লতা অখন? আসসালামু আলাইকুম। ভালা আছো নি? মুড়া কচুর লতা নি? ইতা কুনা থাকি আনছো? ও, বুঝা বা, গুফাল লতা ইও নি? গুফাল লতা ভালা। কত করি মামা ইতা? কত? 70 টেকা। 70 টেকা নি? এক আটি বলতে কেজি হিসাব না এমনে? ও, লাঠি হিসাব। খুব সুন্দর লতাও পাওয়া যার অখন দেখো। অখন তো ই লতার সিজন নায় নাকি? জি না, জি না। এরপরেও মিলের। জি, অয়, আনছি তো না মিলে। ও তো তার নাম অইলো টুকর বাজার। জি, অয়। সবতা পাইবায়। সবজি যে পাইতায় না, ইলা কিছু না, আর সবতা সস্তা। সব নতুন মাল পাইবায়, এটা খেতর মাল, এটা কিন্তু বাইরের মাল না। নিজর মাটির মাল। হ্যাঁ। নিজর মাটির মাল। সিলেটের মাটির মাল। হয়। এটা ভাই নাই, লইলিছো নি সবজি উবজি, না বেচরায়? লইলা এক সুপ লইলা, টাকা আছে নি লগে কটা? কিতা বা, শরীরর সমস্যা নি? হ্যাঁ? কিতা অইছে তোমার? আচ্ছা, তোমার বাড়ি কুনানো? ও, এমনি লামাই দেখা অইছিল, আচ্ছা। যাও, আমি, তো যাই হোক, প্রিয় দর্শক, আপনারা দেখছেন যে টুকের বাজারের যে সবজি, আসলে খসখসা সবজি, সব সবজি পাওয়া যায় সস্তায়, না কিতা? ইতা কিতা বা, ইতা কিতা ঘাস না কিতা? ইয়া মালিক, ধইন্যা পাতা ওলা বিকেনি। আটা বান্ধিয়া। হায় রে হায়, আগে দেখতাম ওটা ঘাস ওলা বাবা, আটা বান্ধিয়া। ও, তুমিও আইছো নি বাজারো? টাইট মারি লইছো। এ কিতা লই আইছো? বাটিয়া দিলাইতায় গাও, তিতাই লই আইছো। ও, কত লইছো? 40 টেকা নি? কতখান? 1 কেজি 40 নি? লইলিতাম অইবো আমিও 1 কেজি। শাক খাইলিবে না এটা। এটা বাটো আছে। ও ভাই, এটা লোকাল নি, লোকাল নি? তাইলে তো ভালা আছে। ও তো উকা, আমরা কালকে দেখছি মদিনা মার্কেট, আম্বরখানা ওটা 120 টেকা কেজি বিকছে ওটার। আর ইখানো 40 টেকা বিকে, ভিতরে ঘাসও হারাইল না কিতা? এর লাগি তো সস্তা, সস্তা লাগাইছস রে। ও আচ্ছা, ভিতরে ঘাসও দেখা যায়। আচ্ছা, দিন ধরি বাঁচতে বাঁচতে। ইখানো ঠিক আছে, কত বাস্তায়? ঠিক আছে, ঘাস মনে হয় বেশি অই গেছে, জানি। জি হয়। ও মুরব্বি কিতা দোকা তুলিয়া। কোন মুরব্বি? মুরব্বি কিতা খবর? তাই বিদেশ থেকে আইছে, তার খাই লইবেন নাকি? কোন দেশে আছে না? ছুটি যাচ্ছেন না একবারে? ও, আচ্ছা, তে আমরা অত দেখিও মাঝে মাঝে টুকুর বাজার এটা। বাটিয়া দিছেন টেকা পয়সা। সবজি হইলো 1 নম্বর সবজি। তাইন গরিব হকলরে বাটিয়া টেকা পয়সা দিছেন। দিবা তো, ওই তো দিতা না, এই তো ঠিক আছে। ও দোকা কত সুন্দর সবজি, তা খাইলে বুঝা রক্ত পাইয়া পড়বো। হ্যাঁ? দেখতেও লাগে রক্তর লাগান, ঠিক আছে না নি? ইতা খাইতা না তে কিতা খাইতা? বিষ খাইয়া মরতানি মানুষ। বিষ খাইয়া মরতানি বা। ও যেটা দি সিগারেট ফিগারেট খাইন, ওটা দি সবজিও চিনিয়া খাউক্কা, দেখবা শরীরো কিতা ফাত্তা দি করে। হ্যাঁ? সিগারেট খাইয়া পড়াইলা, একটা সিগারেটর দাম 15 টেকা। আর কোন আরে লাল শাক এক আটা আনে 10 টেকা দিন তো নাই। কইবো 2 টেকা বেচতে দে, মাগনা বেচতে দিলে। হ্যাঁ? ভালা আছইন নি হুজুর? চলের তো আপনার? বাঘর, কইলা কোয়া? আটা লাগে 10 টেকা। লইলাউক্কা, লইলাউক্কা, ইতা বালা জিনিস তো। 10 টেকা আটা তো বিক্রি করে, দেখছো নি? দেখছো নি বেটা মুরব্বি? তুমারে বাবা লাইভ দেখাই না বাবা, মাল বিকের। হ্যাঁ? আজকে চাচিয়ে দোয়া করিচ্ছইন তুমারে। ইয়ো, ইনশাআল্লাহ। ইনশাআল্লাহ, বালা থাকউক্কা। চাচিয়ে আজকে দোয়া করি দিছইন মনো কয়। না কিতা? ফানুন দিছইন নি লগে? আচ্ছা। যাই হোক, টমেটো, এ রে দেখো, ও দেখো, ও দেখো। ইতা ইনো কেনে লইয়া আইছো? ইতা গাঙ্গো লইয়া বইতায়। ইনো দাম কম, ইনো কত করি বেচরায়? ইতা নিজর গাছর নি না কিতা? নিজর গাছো ধরছে নি? সুন্দর করি কও, তে খালি করলা। তে সুন্দর করি কইও। ওই। মাত্র 20 টেকা বুলে আলি, ও দেখো, আলি। ওই। টেকা দেওয়া লাগবো নি, আমি তুলছি করি। তে অইছে, যাও। এ রে, কতুর ফুলও আছে তো, খালি বড়া খাইতায়। খালি তেল। 200 টেকা তেলর লিটারর লাগি ফুলর দাম কমি গেছে অখন। কে বড়া খাইতো বা অত টেকা তেল দিয়া, হ্যাঁ? মজা অইলে কিতা অইবো, তেলর দাম তো বেশি। তেলর দাম বেশি। এইটা আটা কত বে ফুলর? 10 টেকা নি? বিকলো নে, কিন্তু ফুলর দাম বেশি। যাই হোক, হইরো বইরো সবটা আছে মোটামুটি। ও আচ্ছা, ওইটা কিতা? এই, ইটা কিতা বে? ইটা কিতা? লাগে নি, লাগে নি। কুচাই কদু। কুচাই কদু। আমার যে ছবি দিছো, ইটা কিতা? বাংলাদেশের মাইনষে দেখিলিছে। কুচাই, কুচাই কদু, কদু। কদু নি ইটা? কত ইটা? ইটা কদু না, ইটা কুচা। 100 টেকা? দূর, পাগল অইয়া। ওটা মাইনষে 100 টেকা ইটা 50 টেকা পিস বিকে, 40 টেকা বিকে। দাম 100, ওলা কো। 20 টেকা দিমু নে। আচ্ছা, অত সুন্দর দাম। ওই তো নি? না, ওই তো না। দেখ, অইলে দিলা। ওই তো লুবি। ইন লতা দেখি বেটা, তুই কত লবি? না ভাই, ইগুন লুবি রে। লবি নি? এই মাথা দেখা যায়, মাথা দেখা। ওই দেখো, দেখো। কিতা খবর বা? আজ কলম মারিচ্ছ নি? বাহ, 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 ঠিক আছে রে বাহ। আই নয়া দামান দলা লাগে। ওর বাড়ি দিতে না কিতা? না, না, ও তো দোকান আছে, দোকান আছে। আইজ কলম মারিচ্ছ নাই, এমনে না রে বো। এমনে না রে বো, সরল মনে টেম্পু যার। হয়। যাই হোক, প্রচুর সবজি আছে টুকের বাজারে, আমরা শেষ করে নিচ্ছি। সবাই দেখছেন, দেখবেন। তবে বিশেষ করে আমরা এই ভিডিওগুলো এই কারণে দেই যাতে আপনারা আসেন, খসখসা তরতাজা সবজিগুলো নিয়ে যান এই টুকের বাজার থেকে। আশপাশ মাটির সবজি, এই এলাকা থেকেই কিন্তু এই সবজিগুলো ফলন করানো হয়েছে এবং কিছুক্ষণ আগে, ঘন্টাখানেক আগে, 2 ঘন্টা আগে, 3 ঘন্টা আগে, 4 ঘন্টা আগেই কিন্তু সবজিগুলো মাটি থেকে তোলা হয়েছে। একদম খসখসা সবজি। ও তো কত মোটা মোটা বেগুন রে বাবা, বাবা, ইটা তো আন্তর্জাতিক বোমার লাখান লাগে বা। ইটা বোমার লাখান লাগে না নি? হ্যাঁ? ও, এ ভাই, ইটা গাছর নি বা? ইটা গাছর নি? কত করি কেজি? হ্যাঁ? কটা কেজি হয়? দুইটা হয় নি? কিতা রে মুরব্বি বেটা? তুমার তো বেটা 12 মাসও বালা নায়। তুমার মেঘে ফাইন্যে 12 মাস যায়, মাইনষর খরায়ও যায়, তুমার মেঘে ফাইন্যে 12 মাস। হ্যাঁ? কিতা পাইলা আন্নামুখী? ও এলাকার নি? কত করি বিকে? 60 টেকা। 60 টেকা নি? ইটা কত গুণ তৈরা কো বাড়িত নিয়া বেচবায় নে কুরবানি দিত? কেনে? নষ্ট অই যিবো। আরে, ফাইনটা তুলতাম নি? ও কান্তা জিগা অইছে, কেনে ই কান্তা কইলা? দুইও ব্যবসায়ী এক নি না কিতা? দুইও পার্টনারশিপ নি? ঠিক আছে, ঠিক আছে, দুইও পার্টনার, ঠিক আছে, same to same. তো চলে নি ব্যবসা? আপনার কিতা কিতা দে? আমারও দুইটা কদু নি? আচ্ছা, নাই। দুইও পার্টনার এখানো, আর পার্টনার মিলাইলাও এখানো। কিতা খবর? আপনার শরীর কত ভালা আছে নি? চলে নি আপনার? অয়, অয়। তো কিতা খবর? ওর ব্যবসা ভালা নায় নি? অনো বাজারো পড়ি গেছইন কাস্টমার অকলে। মানুষ। গেরস। তো যাই হোক, টুকের বাজার সবজি, খসখসা সবজি। আসলে আর বুঝতে পারতেছি না যে আসলে মানুষের জিফরার মজা কমলো কিতার লাগি। ইলা সময় তো সবজি মানষে খায় বেশি। জিফরার মজা কমিয়া তো দাম কমি গেছে। হ্যাঁ। নষ্ট অই গেছে। যাই হোক, আর খসখসা সবজি খাউক্কা, খাইয়া জিফরার মজা আবার ফিরাইয়া আনউক্কা। না কিতা? হয়, হয়, হয়। ও দেখো কত মোটা মোটা ঠেঙ্গা। লাঠি, কিতা বা ডেঙ্গা? ঠেঙ্গা, লেংটা, ডেঙ্গা, হকলতাও সমান না কিতা? কত করি বিকের ও? তুমি কত কইরায়? তুমি তুমি লগে কিতা আউটা ফিরি দেও না কিতা? হলো চাচা লানি, তোমার লাইটটা আর লাইট মিলি গেছে। হ্যাঁ, আচ্ছা, আচ্ছা। তো যাই হোক, প্রিয় দর্শক, আমরা শেষ করে নিচ্ছি। সবাই ভালো থাকবেন, সুস্থ থাকবেন, নিরাপদে থাকবেন, সবসময় সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের সাথে থাকবেন। আর সবসময় তরতাজা কাঁচা সবজি, ভালো সবজি নিতে চাইলে টুকের বাজারে চলে আসেন। এখান থেকে গাড়ি ভরে নিয়ে যান, কয়েক মাস একটানা চলে। ও ভাই রে, ও ভাই সাহেব, ও ভাই, ওগা। আপনারে দেখছিলাম, গুনা গুনা লাগে। গুনা গুনা দেখছিলাম। ও না, না, লামাই দিছে। আপনার নেটো দেখছি আমি। আপনি কক্সবাজার গেছিলা মনে হয়। ও, কক্সবাজার সমুদ্র সৈকতর পাড়ো দেখছি আপনি। কয়দিন আগে মনে হয় গেছিলা? আচ্ছা, ভালো হইছে। আপনার দেখার যে শখ আছিল, আজকে দেখিলাম। ও, আপনার হাসিটা খুব সুন্দর। কিতার লাগি আইছইন বাজারো? না, এই যে কিছু সবজি দেখি। ও, সবজি নিতে আইছইন, লামাই তো ভাই সাহেব। তো লইলাউক্কা, অস্তা অস্তা লাগি গেছে আজকে। মানে ওই যে কাস্টমার হলো, জিফরা মজা কমি গেছে, কাস্টমার কম থাকার কারণে সবজি অস্তা। ও লইলিতা একশো। টুকের বাজার খুব ভালা সবজি পাওয়া যায়। লোকাল সবজিগুলা। ধন্যবাদ। তো প্রিয় ভিউয়ার্স, শেষ করে নিলাম সিলেট সুনামগঞ্জ সড়কের পাশে এই টুকের বাজারের সবজির বাজার। এই যে একদম রোডে গাড়ি রেখেই কিন্তু সবজি নিয়ে যেতে পারে। সবাই আসেন, ভালো থাকেন, নিরাপদ থাকেন, সুস্থ থাকেন। ধন্যবাদ, পরবর্তীতে আবার দেখা। হ্যাঁ, কিতা কইছো? কিতা সাগর মেলা? ও, সাগর মেলা চলে ডিসকাউন্ট দিয়া। কিতা বাবাক না? ডিসকাউন্ট দিয়া বুলে সাগর মেলা চলে। হয়, হয়। তাই হোক, সাগর মেলা চলে ডিসকাউন্ট দিয়া। না কিতা? ধন্যবাদ সবরে। বাগনা কিতা খবর? চলের নি? আছে তো।